ป๊าดโธ่ เอฟซี แฟนคลับ มีคนเว้าหลุดออกมาแล้วว่าโชว์ของน้องอ๊ะอายปีนี้แหวกแนวฉีกจากแต่ละปี จนเฮ็ดให้กลายเป็นกระแสฮือฮา ขนาดหลุดออกมาเพียงแต่การโพสต์ โอ้โห ท่านผู้ชม เอฟซี แฟนคลับ มันต้องม่วนต้องมันแน่นอน วันที่ 3 นี้เจอกัน คณะใหญ่เสียงวิหก ทักทายสบายดี เอฟซี ทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกับข้อยเจเบาลาวอีกคลิปหนึ่ง ท่านผู้ชม เอฟซี แฟนคลับ มาพบมาพ้อกันกับช่วงพายุฟ้าลมเข้าทางบ้านเจเบาลาว หว่างกี้นี่นะ เสียงฟ้าฮ้อง เสียงฟ้าผ่าดังอึกกระทึกงึกโครม กระเบื้องตกแผ่นหนึ่งจากหลังคาแล่นเข้าไป กะเฮ็ดหยังบ่ได้ เพราะบ่มีบันไดจะขึ้นไปซ่อม ยังไคว่าหม่องที่กระเบื้องหลุดออกจากหลังคา มันบ่ได้อยู่ตรงกลาง มันอยู่มันชายคานอก กะบ่เป็นหยัง บ่มีผลหยังต่อฟ้าลมฝนตก ป๊าดโธ่ กะคิดว่าพายุสิบ่เข้าแล้ว พายุอีหยังเกาะ รากาซาว่ะ รากาซาหรือราซัก อีหยังจักอย่างแหละ ท่านผู้ชม บ่คิดบ่ฝันว่ามันจะฮอด มันเลยมา 2 มื้อแล้ว เฮ็ดได้ว่าพายุเข้าตูมตามตูมตาม ไปเก็บเครื่องเก็บของ กู้เครื่องกู้ของ ยังบ่ทัน ท่านผู้ชม เกือบล้มทั้งยืนนะ กำลังยืนคว้ากินอยู่ ตูมเข้ามาบัดนี้ ป๊าด ผู้หญิงมันจะเป็นแนวใด ผู้หญิงคงฮ้องคงไห้ คันแฟนเจเบาลาวอยู่เฮือนผู้เดียว คงจะน้ำตาแตกน้ำตาไหลเลยแหละเนี่ย เฮ้ย ใจสั่น ท่านผู้ชม มา เข้าสู่หัวข้อหลักของพวกเขาก็แล้วกัน เมื่อ 5 ชั่วโมงที่ผ่านมานี่เนาะ อาของน้องอ๊ะอาย สกุณาพรได้ออกมาโพสต์บอกว่า โชว์ของอีหล่าอ๊ะอายปีนี้ฉีกแนวจากปีที่แล้วสุดๆ 3 ตุลาต้องมาพิสูจน์นะครับ ว้าวมาก ว่าซั่นเด้ โพสต์แบบนี้คือข้อยเชื่อนะ ทีมงานของเสียงวิหก นับตั้งแต่หัวหน้าวงจนฮอดทีมงานระดับล่าง บ่เคยโกหก เอฟซี แฟนคลับ บ่เคยขี้ตั๋ว เอฟซี แฟนคลับ แต่อย่างใด และผู้นี้นี่นะ เป็นอาของน้องอ๊ะอาย คงจะบ่มีอีหยังไปตั๋วไปต้ม เอฟซี แฟนคลับ เพียงแต่ลาวโพสต์มาแบบนี้นะ 5 ชั่วโมงคนเข้าไปถล่มคอมเมนต์กันต่างๆ นานา ท่านผู้ชม เอฟซี แฟนคลับ หลายคนก็ถามเจเบาลาวว่ามีโอกาสบ่ที่จะแตกต่างจากปีก่อนๆ น้องอ๊ะอายได้เข้ามาอยู่วงการหมอลำนี่ 2 ปีแม่นบ่ ปีนี้เข้าปีที่ 3 แม่นบ่ หรือว่าเข้าปีที่ 4 แล้ว ปีนี้เข้าปีที่ 3 ท่านผู้ชม ปีที่ 3 ปีที่ 4 โชว์ปีที่ผ่านมากะจะบ่เปลี่ยนแนวแต่อย่างใด แล้วโอกาสปีนี้จะมีการเปลี่ยนแปลงบ่ เจเบาลาวกล้าฟันธงว่ามีการเปลี่ยนแปลงแน่นอน เพราะว่าหยัง โชว์แบบเดิมๆ ในช่วง 2 ปีที่ผ่านมานี่ มันก็ใช้การไปแล้ว 2 ปีที่ผ่านมา มันเฮ็ดให้ เอฟซี แฟนคลับกะรู้สึกเบื่อ รู้สึกหน่าย ปีใดก็โชว์เดิมๆ ปีใดก็โชว์เดิมๆ เพราะฉะนั้นแล้วปีนี้มันเป็นปีที่สำคัญ น้องอ๊ะอายก็มีความโด่งความดังขึ้นมาแล้ว เอฟซี แฟนคลับก็อยู่ทั้งภายในและก็ต่างประเทศ กำลังจับตาเบิ่งจับตามอง น้องใหญ่เป็นสาวโตเป็นสาวขึ้นมาแล้ว เพราะฉะนั้นนก พงศกร และทั้งผู้บริหารทางวงก็ต้องคิดโชว์ใหม่ จะเฮ็ดแนวใดให้มันเหมาะสมกับรูปร่างสรีระหน้าตา น้องใหญ่เป็นสาวแล้ว ถึงแม้นว่าอายุเพียงแต่จะ 93 ปี แต่รูปร่างลักษณะเป็นสาวแล้ว จะเอาโชว์เดิมๆ แบบเด็กน้อย มันก็คงจะบ่เข้ากับวัยรุ่น เพราะฉะนั้นข้อยเชื่อว่าน่ะ มันต้องมีการปรับเปลี่ยนครั้งยิ่งใหญ่แน่นอน ข้อยเชื่อว่าแนวนั้นเนาะ ข้อยเชื่อว่าแนวนั้น แวดวงการหมอลำนี่นะ มีการเปลี่ยนแปลงกันอยู่ตลอดเวลา เพื่อให้มันทันสมัย เพื่อให้มันทันยุค ทันเกม คันเฮาบ่เปลี่ยน บ่มีการปรับปรุงแก้ไข วงอื่นเขาปรับปรุงแก้ไข วงอื่นเขาก็ต้องมีกระแสดังกว่าเฮา ลูกค้าก็ต้องจ้างผู้ที่มันมีการเปลี่ยนแปลงไปแนวทางที่ดี จะเอาโชว์เดิมๆ ตลอด 2-3 ปี มันก็เป็นไปบ่ได้ ลูกค้าก็ คนเก่าก็สิจ้าง เอาแล้ว วงนี้คือเก่าอีกแล้ว โชว์นี้คือเก่าอีกแล้ว 2-3 ปี เพราะฉะนั้นมันต้องได้เปลี่ยนแปลง และหัวหอกหลักของเสียงวิหก ปฏิเสธบ่ได้ ก็คือโชว์ของน้องอ๊ะอาย โชว์ของน้องอ๊ะอายต้องมาเป็นอันดับหนึ่ง และต้องเป็นเลิศกว่าโชว์ของผู้อื่น เพราะว่าน้องเป็นโตชูวง ถ้าบ่ปรับปรุงโชว์ให้น้อง จะปรับปรุงโชว์ให้ผู้ใด เอฟซี แฟนคลับ หลังจากที่แฟนๆ ได้ฮับได้ฮู้เข้าไปถล่มคอมเมนต์คับค้าหนาแน่น ไผก็ตั้งตารอชมวันที่ 3 นี้ แต่บ่ฮู้ว่าโชว์ของน้องอ๊ะอายโชว์ใหม่นี่นะ จะได้ไปขึ้นกับวงอลังการโชว์ในมื้ออื่นนี่บ่ หรือว่าจะฮ้องเพลงธรรมดา จะโชว์ธรรมดา ท่านผู้ชม FC แฟนคลับ เฮาไปอ่านคอมเมนต์ FC แฟนคลับเบิ่งว่าเขาเจ้าคิดเห็นแนวใด หลังจากที่ได้ยินข่าวว่าโชว์ปีนี้แตกต่างจากปีกาย คอมเมนต์แรกบอกว่ารอชมจ้า ผู้ต่อมาก็บอกว่า รอชม รอชมค่ะ ว่าซั่นเด้ ผู้นี้ก็บอกว่า โอ้ คนก็บอกว่ารอชม รอชม อยากชมแล้วค่ะ ว่าซั่นเด้ อยากชมแล้วค่ะ คนนี้ก็ว่าคือกันเนาะ คนนี้บอกว่ารอชมอยู่เด้อจ้า อยากให้ถึงวันที่ 3 เร็วๆ จัง มื้อนี้วันที่เท่าใด มื้อนี้วันที่ 26 วันที่ 26 โอ้ ก็ยังเหลืออีกประมาณบ่ฮอด 10 มื้อส่ำใด บ่ฮอด 10 มื้อท่านผู้ชมเนาะ รอดูหน้าจอค่ะ บางคนก็ไปรอดูทั้งหน้าจอ ซื้อบัตรจองตั๋วทั้งออนไลน์ทั้งกลุ่มปิด บางคนก็ว่าจะเข้าไปเบิ่งอยู่หน้าเวที เจเบาลาวคงบ่มีความฝัน บ่มีความหวังเนาะ อุดรก็ห่างจากเวียงจันทน์นี่บ่ฮอด 100 กิโลเนาะ แต่ก็คงจะบ่มีโอกาสได้ไป ติดภารกิจเด้อท่านผู้ชมเด้อ อดใจอีกประมาณ 3-4 ปี เจเบาลาวจะมาเบิ่งให้ได้ วันเปิดฤดูกาลของเสียงวิหคเนาะ ผู้ต่อมาก็บอกว่ารอซื้อบัตรจ้า ว่าซั่นเด้ ผู้นี้บอกว่าเฮงๆ ปังๆ จ้า รอชม ว่าซั่นเนาะ รอชมหลานสาวจ้า ว่าซั่น รอชมวันที่ 17 ตุลาคม จะบินบุรี ว่าซั่น กบินบุรีเนาะ กบินบุรี โอ้ คนนี้จะบ่มาเปิดงาน แต่ว่ามันมีอยู่กบินบุรี เราจะได้ไป ว่าซั่นเด้ เจอกันหน้าฮ้านค่ะ อุ้ย FC ผู้นี้ พรุ่งนี้วันที่ 3 เลยได้ไหม อาเทพ โอ้ย ใจฮ้อนเกินไป ผู้นี้บอกว่าอยากเห็นมากๆ เลยจ้า ตั้งตารอชมค่ะ ผู้ต่อมาบอกว่า อยากเห็นแล้วค่ะ ว่าจะว้าวขนาดไหน รอชมค่ะ อยากให้ถึงวันนั้นเร็วๆ จ้า ป๊าดโถ FC แฟนคลับ ท่านผู้ชม สำหรับคอมเมนต์ คำคิดคำเห็นของบรรดา FC แฟนคลับ เว้าไปในทางเดียวกัน คือตั้งตารอคอย อยากให้มันฮอดวันที่ 3 แล้ว ให้เป็นมื้ออื่น เป็นวันที่ 3 ตุลาได้บ่ อยากเห็นใจจะขาดแล้ว ว่าซั่น อดใจรอวันที่ 3 เดือนตุลานะครับ อีกประมาณ 8-9 มื้อเท่านั้นเอง ท่านผู้ชม FC แฟนคลับ คลิปนี้ก็ฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี